โอ้ ทางนี้ยังบ่ได้ไถฮอดหุด บาดนี่ ตื่นเช้ามา บ่มีเวียกมีงาน พี่เดชพี่น้องเอ้ย ลงมาทาง ขึ้นมาทางเหนือมื้อนี้ มาหาปลาคือเก่า มาหาหว่านแห ปลาขึ้น ปลาขึ้น เพิ่นว่าปลาขึ้นนี่ เพิ่นมามื้อนี้สี่คนบัดนี้ ทั้งเฒ่าพ่อคือเก่า พาเฒ่าพ่อมา แล้วก็มีหลานชายอีกผู้หนึ่งมานำ ก็มีพ่อเสี่ยวเพิ่น มาทางเหนือมื้อนี้ เพิ่นว่าปลาขึ้นอยู่ทางเหนือพี้เด้อ ว่าซั่น ปลาข้างวังนะ อยู่วังเก่าที่เฮาเคยเอา เคยไปหาอยู่หากินนั่นบ่มี ไปมื้อวานนี่ไปกับเฒ่าพ่อเบิดมื้อ เกือบสิบ่ได้พอกิน บัดนี้แหละ เขาบอกว่าอยู่พี้ อยู่อันทางเหนือว่าซั่น ปลาขึ้นมาแล้วมันย้ายวัง จากวังใหญ่แล้วมันขึ้นมาหาอยู่วังแถววังน้อยวังหยัง ก็เลยพากันเคลื่อนขึ้นมาพี้มานี่ ไปเบิ่งมันสิเป็นตาคือเพิ่นเว้าบ่ โอ้ ทางนี้ประเทศนาหว่านนี่ หว่านเบิดเลย พ่อกับหลานชายเพิ่น ทางนี้ก็บ่มีน้ำคือกัน แห้ง แห้งคัก ฝนถิ่มช่วง ช่วงนี้ ฝนถิ่มช่วง บ่มีฮอดน้ำนำไฮ่นา นี่เฮ็ดนาหว่าน หว่านแห้งไว้แถวนี้ มาทางเหนือ ทางเหนือมื้อนี้ เปลี่ยนทิศเปลี่ยนทาง หาอยู่หากินก่อน ลุงใหญ่ก็แล้วเวียกแล้วงานเลย มีแต่เฮ็ดนาหว่านแห้งเมี้ยนเนาะ หว่านแล้วเรียบร้อย มันออกเรียบร้อยแล้วก็ มาหาอยู่หากินบัด โอ้ นาหว่านบ่ บ่เนาะ เพิ่นทันได้ไถ นาเพิ่นอันนั้นทันได้ไถครับ ผู้หม่องกกตาลสำลาพุ้นเลยพี่น้องเอ้ย ผู้ไกลๆ ผู้กำลังย่างลง